ดี๋ยวก่อน สวัสดีเจ้า วันนี้ยายบัวก็อยู่ต้งอยู่นาเนี่ยเจ้า ยายบัวจะมาเก็บปู๋เจ้า ปู๋ตี้ตั๋วสีม่วงนะเจ้า ตางบ้านยายบัวเปิ้นฮ้องปู๋กำเนาะเจ้าเนาะ มาไล่เก็บเจ้า เพราะว่าบ้านมันจะมาไล่เจาะคันนาเฮานะเจ้า แล้วก็น้ำก็เอาน้ำเขาใส่มันก็จะฮั่วเนาะเจ้าเนาะ แล้วก็อีกอย่างนึ่งมันก็จะไปกัดกิ๋นต้นข้าวเฮานะเจ้า ยายบัวก็เลยต้องมาไล่เก็บนะเจ้า เดี๋ยวไปผ่อนะเจ้าเนาะ ว่ายายบัวจะเก็บปู๋ได้นักได้น้อยเจ้า ไปเลยเจ้า เจ้า เนี่ย ปะละนึ่งตั๋วละเจ้า เดี๋ยวก่อน เดี๋ยวก่อน ปะนี่แหมตั๋วนะเจ้าเนาะ ศัตรูร้ายในนาข้าวเจ้า ก็คือปู๋เนี่ยเจ้า มันก็ตั๋วจักใหญ่เหมือนกั๋นนะเจ้า แต่ตางบ้านยายบัวเปิ้นบ่กิ๋นกั๋นเจ้า เพราะปู๋ชนิดนี้มันจะแข็งเนาะเจ้าเนาะ เขาเปิ้นฮ้องปู๋กำปู๋หินนะเจ้า ปู๋เลย แต่เฮาเอาไปเยียะน้ำปู๋อย่างนี้ก็ได้เจ้า เดี๋ยวผ่อเนาะเจ้าเนาะ ถ้ายายบัวได้นักจะใด ก็ใค่จะเอาไปเยียะน้ำปู๋นะเจ้า อันนี้ก็เป๋นนาข้าวของยายบัวนะเจ้า แต่ยายบัวใจ๊หว่านเอาเนาะเจ้าเนาะ ใจ๊เยียะนาหว่านนะเจ้า ถ้าจ้างเปิ้นนี่ต้นทุนมันสูงเจ้า ข้าวก็ราคาถูกเนาะเจ้าเนาะ บ่คุ้มเจ้า ยายบัวก็เลยต้องหว่านเอานะเจ้า พอดีน้ำเหมืองชลประทานเปิ้นมาเจ้า ก็เลยมาไล่เอาน้ำมาเข้านาเด้อเจ้า แล้วก็ปู๋เปิ้นก็นักเจ้า ก็เลยต้องมาเก็บเจ้า แต่ถ้าต๋อนอย่างเมื่อต๋อนเนี้ยนะเจ้า แดดจะฮ้อนๆ เนาะเจ้าเนาะ เพราะปู๋เปิ้นก็จะอยู่ต๋ามคันนาเนี่ยเจ้า เปิ้นก็จะมาหลบฮ้อนหลบแดดเนาะเจ้าเนาะ เนี่ยเจ้า ยายบัวใจ๊มือ แต่ยายบัวก็กั๋วหนีบมือเหมือนกั๋นนะเจ้า จะเป๋นลักษณะแบบนี้เนาะเจ้าเนาะ ปู๋ตางบ้านยายบัวเจ้า อ้าว เอาไป อ้าว นี่เจ้า จะนี่เจ้า ลักษณะปู๋ตี้เปิ้นตางบ้านยายบัวฮ้องปู๋กำเจ้า จะเป๋นแบบนี้เนาะเจ้าเนาะ นั่นแหละ สองตั๋วเจ้า ขอยายบัวจับกำเต๊อะเจ้า บ่าลางจะหนีบมือ ยายบัวก็อ้ายหนีบมือ นี่เจ้า ยายบัวใจ๊มือ ถ้ามันก็จะหนีบมือยายบัวเนี่ยเจ้า อ่ะ มาตังหน้า แล้วก็ว่าเปิ้นมีตั๋วใหญ่เจ้า นี่เจ้า ตั๋วใหญ่เลย โอ้ เนี่ย อันเปิ้นไปเดียวเจ้า เฮาจะใจ๊มือยับเปิ้นก็บ่ได้เนาะเจ้าเนาะ มาไล่ยับไล่จับเปิ้น เฮาก็ต้องใจ๊ไม้คีบนะเจ้า เอาตรงหน้านี่แหมเนี่ย สองตั๋วสามตั๋ว มาเพ่ มาตังหน้านี่ ตี้เลี้ยงกั๋นเนี่ย มาตังหน้า กัดนี่ บ่ขึ้นเลยเจ้านี่เจ้า ว่าเปิ้นมากัดต้นข้าวไปเหียหมดเลยเจ้า อ้าว จัดการเลย อยู่ปู๊นแหมตั๋วนะ ตังหน้า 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 เออ น่ะ ตั๋วจะใหญ่เลย อันตี้หันห่างๆ นี่ก็คือผลงานของปู่นะเจ้า เปิ้นตัดเองนะเจ้า เปิ้นกัดต้นเข้าเนาะเจ้าเนาะ นะเจ้า แต่วันนี้ก็แดดบ่ออกเจ้า อากาศก็จะบ่ฮ้อนเนาะเจ้าเนาะ อันนี้ยังบ่ได้น้ำเจ้านี่เจ้า เพราะยังบ่เถิงคิวตี้ยายบัวจะได้น้ำเนาะเจ้าเนาะ ถ้าเถิงคิวยายบัวแล้วก็กรรมก๋านเมืองเปิ้นก็จะมาบอกเจ้าว่าเฮาจะได้น้ำวันไหน เปิ้นก็จะมาเปิดน้ำปล่อยใส่นาเฮานี่เจ้า แต่นี่น้ำเหมืองนะเจ้า มันไหลซึมลงมาเจ้า ตี้ยายบัวได้ 4-5 ไฮ่นี่เจ้า ก็จะเป๋นแบบเนี้ยเนาะเจ้าเนาะ ตี้ว่าเปิ้นมาเจาะฮูคันนานะเจ้า จะเป๋นเยียะเจ้า แล้วก็จะเยียะหื้อน้ำฮั่วน้ำซึมเจ้า จะเยียะหื้อน้ำในนาของเฮาแห้งเนาะเจ้าเนาะ เพราะฉะนั้นยายบัวก็เลยต้องมาไล่ยับไล่จับเอาเยียะเจ้า ก็ได้ประมาณนี้เจ้า จะนักเหมือนกั๋นนะเนาะเจ้าเนาะ ได้เกิ่งถังเจ้า ถ้าเฮาบ่เก็บออกมา เปิ้นก็จะไปกัดต้นเข้าเฮานะเจ้า เปิ้นเจาะคันนาดูเนาะเจ้าเนาะ นี่ก็ 2-3 ไฮ่นานะเจ้า ได้ประมาณนี้เจ้า ต๋อนนี้ก็ได้เวลาตี้ยายบัวจะปิ๊กบ้านแล้วเนาะเจ้าเนาะ เพราะว่าปู๋ตี้ยายบัวเก็บนี่ก็ได้เกิ่งถังสีแล้วเจ้า ขอบคุณสำหรับก๋านติดต๋ามฮับชมเนาะเจ้าเนาะ สำหรับคลิปนี้ สวัสดีมีสุขกู้คู่กู้คนเจ้า